자연과 혁신의 나라 핀란드. 한국과 핀란드는 어떤 관계를 맺고 있을까요? 핀란드는 스웨덴과 러시아의 지배를 받다가 1917년 독립했습니다. 이후 핀란드 소련 전쟁, 겨울 전쟁, 계속 전쟁을 겪으며 강한 생존력을 보여줬죠. 현재는 세계적인 교육혁신 강국으로 자리 잡았습니다. 두 나라는 1973년 공식 외교 관계를 수립했습니다. 핀란드는 한국전쟁 당시 중립을 유지했지만 이후 개발 지원과 교육 협력을 통해 한국과 긴밀한 관계를 맺었죠. 현재 한국과 핀란드는 IT, 스타트업, 친환경 에너지 등에서 협력하고 있습니다. 특히 핀란드의 혁신 기술과 한국의 제조업 강점이 만나 AI, 5G, 바이오 분야에서도 협업을 확대하고 있죠. 혁신과 교육의 강국 한국과 핀란드. 앞으로의 관계가 더욱 기대됩니다.